이거 봐, 누가 봐도 멕시코 고추지. 자, 태국 고추. 태국 고추. 왜 이렇게 침을 흘려 이거? 뭐 병 걸렸어? 자, 먹어봐. 아니 잠깐만. 억울하다. 왜 억울해? 말 멕시코 고추인지 아닌지 먹어보면 알 거 아니야. 네가 그래 멕시코 사람인지 알 거 아니야, 마. 누가 인지했냐? 멕시코 사람은 고추 잘 먹지. 그래 먹으면 믿을게. 멕시코 사람이 맞는 거 같은데? 맞는 거 같은데. 전혀 문제가 없다. 확실해? 왠지라고? 아 진짜 마이크가 지금 계속 진짜로 진짜 마이크 왜 자꾸 그럼 먹고 엔진이라고? 그 먹기 전에 얘기해야 될 거 아니야? 먹기 전에 핸드마이크로 해, 핸드마이크로. 너도 이거 들고 와라. 아 이게 내가 하는 게 아니고 뭐 여기 하는 거야? 마이크가. 뭐 할 거야 매워 죽겠는데. 침이 계속 나오지. 묻었어.